夏至，晝長之極，陽氣之盛。各位，喺忙中之後第15日，我哋迎嚟夏季嘅第4個節氣夏至。佢通常喺每年6月21日或者22日前後嚟到，係24節氣中最早被確定嘅節氣之一，亦係最富有天文意義嘅一日。乜嘢係夏至呢？夏係夏天，至就有極同埋最嘅意思。古人話：日長之至，日影短至，至者極也。夏至呢一日，太陽直射北回歸線，北半球迎嚟一年中白晝最長、黑夜最短嘅一日。喺北極圈內甚至會出現極晝現象，太陽全日不落下。此後白晝漸短，黑夜漸長，直至冬至到達另一個極點。有趣嘅係，雖然夏至陽氣最盛，日照最長，但呢日並唔係一年中最熱嘅時候，因為大地吸收咗大量嘅熱量，需要一段時間先能釋放出嚟，所以最熱嘅日子往往出現喺之後嘅三伏天。古人將夏至分為3候，一候鹿角解。古人認為鹿角屬陽，夏至陰氣始生，陽性嘅鹿角開始脫落。2候蟬始鳴，紅蟬喺枝頭鼓翅鳴叫，拉開咗夏日交響樂嘅序幕。3候半夏生，一種名為半夏嘅藥用植物，喺既陰又濕嘅沼澤地帶開始生長。呢3候生動描繪咗夏至時節陰陽轉換、動植物隨之變化嘅細膩景象。夏至嘅習俗充滿咗生活嘅儀式感。一係祭地祈福，古代帝王喺夏至呢一日舉行祭地儀式，感謝大地孕育萬物，祈求五穀豐登、國泰民安。二係贈扇互禮，古人喺夏至有互相贈送扇子脂粉嘅習俗。扇子用嚟生風消暑，脂粉用嚟塗抹防痱。唐太宗曾經喺夏至呢日賜予大臣們扇子，稱為夏至賜扇。對農民而言，夏至係田間管理嘅關鍵期，此時氣溫高，雨水多，雜草同埋害蟲生長迅速。農諺話：夏至不鋤根邊草，如同養下毒蛇咬，提醒農民及時除草、施肥、灌溉。夏至教我哋盛極必衰，陽極陰生。喺最長嘅白晝裏面，古人睇見嘅唔止係光明與熱烈，更係陰陽轉換嘅開端，正正係天地運行、生命循環嘅奧妙所在。